నేను ఇల్మా. ఈ రోజు వీడియోలో మనము నా వర్క్, నేను ఇంట్లో నేనే వర్క్ చేసుకుంటా ఉంటాను కదా, నాకు వర్కర్ కూడా లేదు, పని మనిషి లేకుండా నేనే చేసుకుంటా ఉంటాను కాబట్టి ఇటు వీడియోస్ చేసుకుంటూ ఇటు యూట్యూబ్ వర్క్ ఇటు ఇంటి వర్క్ కొంచెం ఇబ్బంది అవుతుంది. దానికోసం నా వర్క్ ఈజీగా ఉండేటువంటి ఒక 2-3 ప్రోడక్ట్స్ తెప్పించుకున్నాను అనమాట. చక్కగా ఇల్లు ఊడుస్తూ ఉంటాను కదా, నాకు ఇల్లు ఊడుస్తూ శుభ్రం చేసుకుంటూ ఇష్టం కదా, ఇల్లు నీట్ గా పెట్టుకుంటాను. అయితే కొంచెం ఈజీగా వర్క్ చేసుకోవటం కోసం నేను వాక్యూమ్ క్లీనర్ తెప్పించుకున్నాను. అది మనకి ఛార్జింగ్ తోటే యూజ్ చేసుకోవచ్చు అనమాట, వైర్ నటులాగి ఇటులాగి లేకుండా ఈజీగా చేసుకోవచ్చు. అటువంటి వాక్యూమ్ క్లీనర్ తెప్పించుకున్నాను. మీరు చూడండి, ఇప్పుడు నేను దాంతో వర్క్ చేసి ఎలా చేసుకున్నానో ఒకటి చూపిస్తాను నా ఇంటి వర్క్ ని. అండ్ ఒక జ్యూస్ కూడా చేశాను ఈరోజు, అది కూడా ఒక బ్లెండర్ లో ఈజీగా మనము ఫ్రూట్స్ అండ్ వెజిటేబుల్స్ తోటి చక్కగా డైలీ ఈ సమ్మర్ లో తాగారంటే అలా ఎంత హెల్దీగా ఉంటామంటే అంత హెల్దీగా ఉంటాము. జ్యూస్ తాగితే జ్యూస్ తాగాలి కూడా, డైలీ 1 గ్లాస్, అది వెజిటేబుల్ అయినా ఫ్రూట్ అయినా. ఒక మంచి జ్యూస్ ని కూడా చేశాను బ్లెండర్ లో, ఆ బ్లెండర్ గురించి కూడా చెప్తాను. అండ్ ఒక ఫ్యాన్ తెప్పించుకున్నాను. ఇప్పుడు సమ్మర్ వచ్చేసింది కదా, ఈ సమ్మర్ లో మనము ఎక్కువ కరెంట్ పోతా ఉంటుంది, మన ఇళ్లలో ఉండే ప్రాబ్లమే అది. ఇన్వర్టర్స్ ఉన్నప్పుడు ఇన్వర్టర్స్ కూడా ఒక్కోసారి ఇన్వర్టర్ లో కూడా అయిపోయి ఛార్జింగ్ అయిపోయి అది కూడా పనిచేయదు. అటువంటి టైంలో మనకు ఒక చిన్న మినీ ఫ్యాన్ ఉందనుకోండి, ఈ సమ్మర్ అంతా హ్యాపీగా అలా చల్లచల్లగా గడిపేయచ్చు అనమాట. భలే వింతగా ఉంటుంది ఆ ఫ్యాన్ కూడా. వీడియో ఎండింగ్ వరకు చూస్తే ఈ అన్ని ప్రోడక్ట్స్ నేను ఎలా యూజ్ చేస్తున్నాను అదంతా కూడా చూస్తారు. నా ఇంటి వర్క్ ఎలా ఈజీగా అయింది కూడా చూస్తారనమాట. ఇవి నేను గీక్ ప్రోడక్ట్స్ అనమాట, మనకి అమెజాన్ లో అవైలబిలిటీలో ఉన్నాయి. వాటి లింక్స్ నేను డిస్క్రిప్షన్ లో కింద ఇస్తాను. వాటి ప్రైజెస్ అవన్నీ కూడా నేను ఇప్పుడు వీడియోలో కూడా చెప్తాను. ఒక్కొక్క దాని ప్రైస్ ఎంత, ఎలా యూజ్ చేయాలి అని చూపిస్తాను. కమాన్, ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా. ఇదే నేను తెప్పించుకున్నటువంటి వ్యాక్యూమ్ క్లీనర్, కార్డ్లెస్ స్టిక్ వ్యాక్యూమ్ క్లీనర్ అనమాట. మనం అంటే ఎక్కడికంటే అక్కడికి తీసుకువెళ్ళిపోవచ్చు, మనకేం వైర్ తోటి పని ఉండదన్నమాట. మనం రీఛార్జ్ చేసుకొని యూజ్ చేసుకునే వ్యాక్యూమ్ క్లీనర్ చాలా ఈజీగా ఉంది. గీక్ గ్లాన్షియర్ A8 వైర్లెస్ వ్యాక్యూమ్ క్లీనర్ చాలా బాగా ఉంది. నేను యూజ్ చేస్తున్నాను, చాలా ఒక 1 వీక్ 10 డేస్ నుంచి నేను యూజ్ చేస్తూ ఉన్నాను. నాకు చాలా నచ్చింది, అందుకే ఈరోజు ఈ ప్రోడక్ట్ని మీకు చూపిస్తున్నాను ఫ్రెండ్స్. ఈ ప్రోడక్ట్లో మనకి అన్బాక్సింగ్ చేస్తే ఇలా ఉన్నాయన్నమాట. ఫస్ట్ ఒక మిషన్ ఉంటుంది, దానికి అటాచ్మెంట్ ఉంటుంది. ఇవన్నీ మనము క్లీనింగ్ చేసుకునే బ్రషెస్ అనమాట. ఒక రాడ్ ఉంటుంది, ఆ రాడ్కి ఈ 3 ఐటమ్స్, ఈ ముందున్నటువంటి 3 ఐటమ్స్ని ఆ రాడ్కి పెట్టుకొని యూజ్ చేసుకోవచ్చు. మనము ఛార్జింగ్ చేసుకోవాలి, 3 to 4 అవర్స్ ఛార్జింగ్ చేసుకుంటే మనకి ఒక 40 to 45 మినిట్స్ ఈ మిషన్ అనేది వర్క్ చేస్తుంది. మనకు చాలా బాగా యూజ్ అవుతుంది. ఇంట్లో ఎంత డస్ట్ ఉన్నా కూడా మనము ఊడుస్తూ ఉంటే ఏంటంటే చీపిరితోటి మనకి డస్ట్ లోపలికి వెళ్ళిపోయి ఒకలాగా అవుతూ ఉంటుంది కదా, బాగా డస్ట్ ఉన్నప్పుడు. ఇలాంటి వ్యాక్యూమ్ క్లీనర్ ఉందనుకోండి, ఈజీగా క్లీన్ చేసుకోవచ్చు, అసలు డస్ట్ అనేదే లేవదు. చిన్నపిల్లలు ఉన్న కిడ్స్ ఇంట్లో ఉంటే కనుక ఇది ఈజీ అనమాట. ఇప్పుడు చూడండి, ఇది మా బాల్కనీ. నేను ఒక 1 వీక్ 10 డేస్ అసలు ఓపెన్ చేయలేదనమాట బాల్కనీ డోరు అపార్ట్మెంట్లో. ఎందుకు అనంటే కనుక మీకు క్లియర్గా చూపిద్దామని, ఎంతవరకు డస్ట్ ఇది తీసివేస్తుంది గీక్ వ్యాక్యూమ్ క్లీనర్ అనేది మీకు చూపిద్దామని ఇప్పుడు నేను బాల్కనీలోకి వచ్చేసాను ఫ్రెండ్స్. ఇంత డస్ట్గా ఉందో చూడండి. ఈజీ, వెయిట్ కూడా ఎక్కువగా లేదు. వ్యాక్యూమ్ క్లీనర్ ఈజీగా క్లీన్ చేసుకోవచ్చు. డస్ట్ కూడా ఊరిక మనం ఎత్తుకొని అవసరం లేదు. అక్కడ ఒక బటన్ ఉంది కదా, ఆ రెడ్ కలర్ బటన్ని ప్రెస్ చేసి ముందుకి వెనక్కి అనుకుంటే డస్ట్ అనేది వచ్చేస్తుంది. ఇప్పుడు చూడండి ఎంత మురికిగా ఉందో మా బాల్కనీ. కేవలం మీకోసమే ఫ్రెండ్స్ ఇలా ఉంచానన్నమాట బాల్కనీని. నీట్గా ఉన్న ఇంట్లో చేసి చూపిస్తే మీకు అర్థం అవ్వదు కదా, ఎంత డర్ట్ని తీసేస్తుంది, ఎంత మురికిని లాగేస్తుందనే చూపిద్దామని. ఇది కార్పెట్స్ మీద కూడా యూజ్ చేసుకోవచ్చు. అండ్ మనకి వుడెన్ ఫ్లోర్ ఉంటుంది కదా, కొంతమందికి వుడెన్ ఫ్లోర్ ఉన్న వాళ్ళు కూడా యూజ్ చేసుకోవచ్చు. టైల్స్ మీద, మార్బుల్స్ మీద, గ్రానైట్ మీద ఎక్కడైనా యూజ్ చేసుకోవచ్చు అనమాట. చాలా బాగా ఉంది. ఇప్పుడు నేను రోజు మాకు 4 బాల్కనీలు ఉన్నాయి ఫ్రెండ్స్ ఈ చెన్నై ఇంట్లో. బాల్కనీలు క్లీన్ చేయాలంటే నాకు చాలా కష్టం అవుతుంది, ఎందుకంటే బాగా డస్ట్ వస్తుంది అనమాట ఈ చెన్నైలో. ఈ డస్ట్ ఉన్నప్పుడు ఇలా ఊడుస్తూ ఉంటే ఆ డస్ట్ అంతా నాకు లోపలికి వెళ్ళిపోయి కొంచెం ఈ మధ్య ఆయాసంలాగా కూడా అనిపిస్తుంది. నా వాయిస్లో కూడా కొంతమంది మీరు తేడా చూస్తున్నారు. అందుకోసం ఈ ప్రోడక్ట్ నాకైతే చాలా చాలా బాగుందన్నమాట. అసలు డస్ట్ అనేది పైకి లేవకుండా కామ్గా లోపలికి వెళ్ళిపోతుంది అనమాట మిషన్ లోపలికి. ఇప్పుడు ఆ డస్ట్ని కూడా ఎలా తీయాలో చూపిస్తాను నేను. చూడండి, చాలా చాలా ఈజీగా డస్ట్ అనేది నాకైతే ఇప్పుడు బాల్కనీస్ అయితే హాయిగా, ఇంట్లో ఫ్లోరింగ్ మొత్తం కూడా దీంతో క్లీన్ చేస్తున్నాను, ఇంకా ఊడ్చే పని లేకుండా. హ్యాపీగా ఉంది. 10 మినిట్స్లో నా వర్క్ అయిపోతుంది ఈజీగా. చూడండి, ఒకసారి మీకు దగ్గర నుంచి చూపిస్తున్నాను.
ఇలా ముందుకి వెనక్కి అనుకుంటే మన డస్ట్ అనేది అసలు ఉండదు. ఇక్కడ ఉన్న మరకల్ని మీరు కేర్ చేయకండి, ఎందుకంటే ఆ మరకలు మాకు పావురాలు ఎక్కువగా ఉంటాయి, అది మనం తుడుచుకుంటే పోతుంది. బట్ డస్ట్ అనేది ఊడిస్తేనే కదా పోయేది. ఇక్కడ చక్కగా ఇలా ఊడవకుండా ఈ వ్యాక్యూమ్ క్లీనర్ తోటి క్లీన్ చేసేస్తున్నాను. ఈ ప్రోడక్ట్ ఎంత ప్రైస్ అనేది కంపల్సరీ మీరు అడుగుతారు. ఇది గీక్ రెనరీ N6 వైర్డ్ వ్యాక్యూమ్ క్లీనర్ వర్త్ రూపీస్ వచ్చేసి 3099 ఉంటే ఇప్పుడు మనకు ఆఫర్లో ఉంది ఫ్రెండ్స్. 25% ఆఫర్లో 2999కి అంటే 2999కే వస్తుంది. ఈ ప్రోడక్ట్ లింక్స్ నేను డిస్క్రిప్షన్లో కింద ఇస్తాను, చూడండి. ఇప్పుడు నేను లోపలికి వచ్చేసాను క్లీన్ చేసేసి బాల్కనీ. ఇలా మనం ఆ పైపుని పక్కన పెట్టేసేయాలి. తర్వాత ఈ పార్ట్ని ఇలా అనేస్తే ఇవి అటాచ్మెంట్ అనేది ఈజీగా ఈ రెడ్ కలర్ బటన్ ప్రెస్ చేస్తే వచ్చేస్తుంది. దీంట్లో కింద మనకి డస్ట్ అనేది ఉంటుందన్నమాట. డస్ట్కి సపరేట్ బాక్స్ ఉంటుంది, మనం అది డస్ట్ తీసేసేయాలి. ఇక్కడ చూడండి, ఈ రెడ్ బటన్ని ప్రెస్ చేస్తే డస్ట్ అనేది ఇలా కింద పడుతుంది. అంటే మనం డస్ట్బిన్ దగ్గరికి వెళ్ళేసి ఆ రెడ్ బటన్ని ప్రెస్ చేయాలి. నేను మీకు చూపిద్దామని ఇక్కడ ఒక న్యూస్ పేపర్ మీదకి ఈ డస్ట్ అంతా ఇలా చేస్తున్నాం అనమాట. మా హస్బెండ్ నాకు హెల్ప్ చేస్తున్నారు షూటింగ్లో. థ్యాంక్ యూ రమేష్. అండ్ చూడండి ఇక్కడ ఇలా అనమాట. ఈజీ, వెయిట్ కూడా పెద్దగా లేదు ఫ్రెండ్స్, మీకు చూస్తున్నారు కదా. ఇలా ఈ కింద డస్ట్ అనేది ఉంటుంది, దాన్ని మనం తర్వాత క్లీన్ చేసుకొని పెట్టేసుకుంటే సరిపోతుంది అనమాట. వెయిట్ కూడా ఎక్కువగా లేదు, వైరు అటు ఇటు లాగాల్సిన అవసరం లేదు. ఒక్కసారి ఛార్జింగ్ చేసుకొని ఇంటి పని అంతా కంప్లీట్ చేసేసుకోవచ్చు. చాలా చాలా ఈ టర్బో అని ఉంది చూడండి, రెడ్ కలర్ కింద బటన్, అక్కడ మనకి డబల్ ప్రెస్ చేస్తే స్పీడ్ కూడా ఎక్కువ అవుతుంది అనమాట. ఎక్కువ డస్ట్ ఉందనుకోండి, డబల్ ప్రెస్ చేసామనుకోండి ఇంకా ఎక్కువ డస్ట్ లాగేస్తుంది అనమాట. వుడెన్ ఫ్లోర్ మీద చెప్పాను కదా. ఈ రాడ్ అనేది పెట్టుకోవచ్చు, పెట్టుకోకుండా కూడా ఈ 3 ఐటమ్స్ని యూజ్ చేసుకోవచ్చు. 3 బ్రషెస్ వచ్చాయి, ఇది పెద్దది, ఇదొకటి, ఇంకా ఇదొకటి చిన్నది. సోఫాల మీద కూడా క్లీన్ చేసుకోవచ్చు. ఇప్పుడు నేను చూపిస్తాను సోఫా మీద ఎలా క్లీన్ చేసుకోవాలో. ఈ రెడ్ కలర్ ఉంది కదా దాంతో. వీటిని రాడ్కే పెట్టనవసరం లేదు, డైరెక్ట్గా మిషన్కి కూడా పెట్టేసుకోవచ్చు. ఈ 3 ఐటమ్స్ని చిన్న తక్కువ డిస్టెన్స్ ఉన్న వాటిని అలా చేసుకోవచ్చు. పొడుగా కావాలంటే ఆ రెడ్ కలర్ రాడ్ని అటాచ్ చేసుకోవచ్చు అనమాట మిషన్కి. ఇప్పుడు ఇలా ఛార్జింగ్ పెట్టుకోవాలని చూపిస్తున్నాను ఫ్రెండ్స్. ఇక్కడ ఛార్జింగ్లో పెట్టేసి దాన్ని బటన్ ఆన్ చేసేస్తే మనకి ఒక 3 అవర్స్ ఛార్జింగ్ సరిపోతుంది. ఎక్కువ కరెంటు కూడా ఏమీ కన్సంప్షన్ చేయదు, మామూలు మన సెల్ ఛార్జింగ్ పెట్టుకున్నట్టుగానే ఉంది. అండ్ ఇక్కడ చూడండి, ఈ 3 లైట్స్ కంప్లీట్గా వచ్చేసాయి అనుకోండి, మనకి ఫుల్ ఛార్జింగ్ అయిపోయినట్టు అనమాట, మనకి అర్థమైపోతుంది. ఈజీగా ఉంది ఫ్రెండ్స్. నాకైతే ఈ వీడియోస్ చేసుకుంటూ ఇంట్లో ఈ వర్క్ అయితే ఈ వ్యాక్యూమ్ క్లీనర్ చాలా చాలా ఈజీగా ఉంది, వెయిట్లెస్గా ఉంది, వైర్లెస్గా ఉంది, కాబట్టి మనం హ్యాపీగా యూజ్ చేసుకోవచ్చు. ఇక్కడ కింద మనకి ఈ మెయిన్ మిషన్లో ఇక్కడ బ్యాటరీ అనేది ఉంటుందన్నమాట. చూడండి, ఈ బ్యాటరీ వల్లనే మనకి వైర్ తోటి పని లేకుండా హ్యాపీగా మన సెల్ లాగే ఛార్జింగ్ చేసేసుకొని ఎక్కడికంటే అక్కడికి వెళ్ళి తీసుకెళ్ళిపోయి యూజ్ చేసుకోవచ్చు. బాల్కనీలో, వెరండాలో, స్టెప్స్ మీద అలా. నెక్స్ట్ వచ్చేసి ఇప్పుడు నేను ఈ మిషన్ని సోఫా క్లీనింగ్ అండ్ కార్పెట్ క్లీనింగ్ చేసుకోవచ్చు, బెడ్షీట్ మీద కూడా క్లీన్ చేసుకోవచ్చు, పిల్లోస్ క్లీన్ చేసుకోవచ్చు. ఇలా సన్నగా ఉంటుంది చూడండి డస్ట్, అది మనం క్లీన్ చేయాలంటే దుమ్ము దులిపితేనేమో అది మనం ముక్కుల్లోకి వెళ్ళి చాలా ఇబ్బంది పెడుతుంది. ఈ సోఫా క్లీనింగ్ ఈ బ్రష్ అయితే చాలా చాలా బాగుంది ఫ్రెండ్స్. ఇంకా ఎంత సన్న డస్ట్ అయినా ఇది తీసేస్తుంది. నేనైతే చాలా చాలా హ్యాపీగా ఫీల్ అయ్యాను. చూడండి, కావాలంటే పొడుగు రాడ్డుకి పెట్టి చేసుకోవచ్చు, లేదంటే డైరెక్ట్గా ఈ చిన్న బ్రష్ని ఇలా పెట్టేసుకొని మనం బెడ్స్ మీద అంటే పరుపుల మీద, పిల్లోస్కున్న డస్ట్ని కూడా, పిల్లలు చాలామంది బెడ్ మీద చాలా చిన్న చిన్న ఐటమ్స్ తినేసి అక్కడే పడేస్తూ ఉంటారు కదా, అలాంటప్పుడు ఈ బ్రష్ చాలా యూజ్ అవుతుంది. సోఫాల్లో కూడా కార్నర్స్కి చాలా చాలా బాగా తీసేస్తుంది అనమాట డస్ట్. వెయిట్ కూడా ఈజీగా ఉంది, ఏం చెయ్యి కూడా మనకి నొప్పి అనిపించదు. చూడండి, ఇలా నా సోఫా క్లీనింగ్ కూడా ఈజీగా ఉంది. ఇప్పుడు రియల్గా నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నాను, ఎందుకంటే నాకు కొంచెం ఆస్తమా ప్రాబ్లం వచ్చింది చెన్నై వచ్చాక డస్ట్ వల్ల. ఈ వ్యాక్యూమ్ క్లీనర్ తోటి నేను చాలా సాటిస్ఫై అయి ఉన్నాను. చూపిస్తూ ఉన్నాను, ఈజీ కదా. చూడండి, చెప్పాను కదా ఈ ప్రోడక్ట్ ప్రైస్ వచ్చేసి ఇప్పుడు మనకు ఆఫర్లో 2999కి వస్తుంది. 3000కి వ్యాక్యూమ్ క్లీనర్ అంటే అది ఇన్ని పనులు చేస్తుందంటే. ఇంకొక బ్రష్ కూడా ఉంది కదా, అది కూడా నేను ఇప్పుడు ఎలా పెట్టుకోవాలి, దేనికి యూజ్ అవుతుందో కూడా చెప్తాను. మొత్తం 3 వచ్చాయి కదా, ఒకటేమో కింద ఫ్లోర్ క్లీనింగ్, కార్పెట్ క్లీనింగ్ అదనమాట. ఇప్పుడు ఇది మూడో దాన్ని కూడా అటాచ్మెంట్ చేసి ఎక్కడ యూజ్ చేయాలో చెప్తాను. చూడండి, నేను మీకు దగ్గర నుంచి చూపిస్తున్నాను. ఆ రెడ్ కలర్ బటన్ని ప్రెస్ చేస్తే మనకి మిషన్ అనేది ఆన్ అయి తిరుగుతూ ఉంటుంది. ఈజీ, అసెంబుల్ చేసుకోవటం పెద్ద ఏం పని లేదు.
అండ్ ఇక్కడ చూడండి, ఇది పెద్ద రాడ్కైనా పెట్టుకోవచ్చు, లేదంటే కనుక ఈ మూడో బ్రష్ కూడా ఇలా డైరెక్ట్గా దీనికి ఇక్కడ హోల్లో పెట్టేసి ఒక్కసారి ప్రెస్ చేసేస్తే అటాచ్ అయిపోతుంది. ఇప్పుడు దీన్ని మనము కబోర్డ్స్లో ర్యాక్స్లో క్లీనింగ్ చేయాలంటే ఇబ్బందిగా ఉంటుంది కదా, చిన్న చిన్న ఏదన్నా కార్న్ఫ్లేక్స్ అట్లాంటి పడ్డప్పుడు కూడా తీయాలంటే టఫ్ అవుతుంది మనకి. లోపల కబోర్డ్స్ షెల్ఫ్లలో ఉన్న డట్ అంతా తీసేస్తుంది అనమాట. ఇది ఏదైనా కొంచెం పెద్ద ప్రోడక్ట్స్ అంటే చిన్నపిల్లలు ఏదైనా న్యూస్ పేపర్స్ అలాంటివి పడేస్తూ ఉంటారు కదా, అవన్నీ కూడా ఈజీగా కబోర్డ్స్లో నుంచి ర్యాక్స్లో నుంచి క్లీనింగ్ చేస్తూ ఉంటుంది. ఈ హోల్ ఉంది కదా, ఆ హోల్లో నుంచి లోపలికి డస్ట్ అనేది వెళ్ళిపోతుంది అనమాట. ఇప్పుడు నేను మీకు ఇది పొడుగు రాడ్కి కూడా ఎలా పెట్టుకోవాలో చూపిస్తాను, ఒకసారి మీకు అర్థమవుతుంది క్లియర్గా. చూడండి, ఇది పొడుగు రాడ్కి కూడా ఇలా పెట్టేసుకొని లాంగ్గా ఉన్న కబోర్డ్స్లో మనకి పైన ఉన్న డస్ట్ను కూడా తీయాలన్నా, ఒకవేళ బూజును తీయాలన్నా ఈజీగా ఇది లాగేస్తుంది అనమాట. చాలా బాగుంది. ఇప్పుడు బ్రేడెన్ కంపెనీది జ్యూసర్ చూపిస్తున్నాను ఫ్రెండ్స్ మీకు నేను. చాలా బాగుంది ఇది. బ్రేడెన్ది నాకు హ్యాండ్ బ్లెండర్ అనమాట. ఇది ఎలా యూజ్ చేయాలి, ఎంత కాస్ట్ కూడా ఇప్పుడు నేను చెప్తాను. ఇది ఫిటో జిమ్ రీఛార్జబుల్ బ్లెండర్. ఇది కూడా మనము ఎక్కడికంటే అక్కడికి తీసుకెళ్ళే బ్లెండర్ అనమాట. ఇప్పుడు నేను మీకు చేసి చూపిస్తాను. కిచెన్ లోకి వచ్చేసాను. ఇప్పుడు ఒక మంచి జ్యూస్ చేసుకొని తాగుదామని. సమ్మర్ వచ్చేసింది కదా, ఇంకా ఎంత జ్యూస్ తాగినా ఎన్ని వాటర్ తాగినా మనకి అంత మంచిదన్నమాట. సమ్మర్ వచ్చాక తప్పకుండా రోజుకు ఒక గ్లాసు జ్యూస్ తాగటం బెస్ట్. ఇంకేదైనా ఫుడ్ తినకపోయినా. అందుకోసమే ఈ బ్లెండర్ తెప్పించుకున్నాను. ఈజీగా ఇది ఛార్జింగ్ చేసుకోవచ్చు అనమాట. ఇక్కడ ఛార్జింగ్ పెట్టేసుకొని మన ఫోన్ ఛార్జరే ఛార్జింగ్ పెట్టేసుకొని హ్యాపీగా మనము కార్ లో కూడా తీసుకెళ్లిపోవచ్చు. ఎక్కడికంటే అక్కడికి ఆఫీస్కి వెళ్ళే వాళ్ళైతే ఆఫీస్కి తీసుకెళ్లిపోవచ్చు ఇలా పట్టేసుకొని చక్కగా. అండ్ హ్యాండ్ బ్లెండర్ మన హ్యాండ్ బ్యాగ్ లో కూడా పడుతుంది, హ్యాపీగా తీసుకెళ్లిపోవచ్చు. ఇంట్లో ఉన్న వాళ్ళైనా హ్యాపీగా చేసుకొని తాగొచ్చు అనమాట. ఇప్పుడు నేను చేసుకొని దీంట్లో ఎలా తాగాలో చూపిస్తాను. మీకు నచ్చితే కనుక నేను ఈ ప్రోడక్ట్ గురించి కింద లింక్స్ ఇస్తాను డిస్క్రిప్షన్ లో, చూసుకోండి. ఓకేనా, చేసేద్దాం పట్టండి ఇంకా జ్యూస్. ఇప్పుడు నేను ఈ బ్లెండర్లో మంచి చక్కటి జ్యూస్ చేసుకోబోతున్నాను. రియల్లీ ఈ బ్రేడెన్ ఫిటో జిమ్ చాలా చాలా బాగుందన్నమాట ఈ బ్లెండర్. దీని కాస్ట్ వచ్చేసి మనకి 1699 అంటే 1699 ఉంది. బట్ ఇప్పుడు ఆఫర్లో 35% ఆఫర్ నడుస్తుంది. 1099 అంటే 1099కి వస్తుంది ఫ్రెండ్స్. 1099కి మనకి మంచి హ్యాండ్ బ్లెండర్ ఛార్జింగ్ చేసుకొని మన ఫోన్ ఛార్జర్కే ఛార్జింగ్ చేసుకోవచ్చు. వైర్ వస్తుంది దీంట్లో మనకి, దాంతో హ్యాపీగా చేసేసుకోవచ్చు. ఇప్పుడు నేను ఒక క్యారెట్, యాపిల్, బనానా, హాఫ్ యాపిల్, హాఫ్ క్యారెట్ ఈ మూడింటిని చక్కగా బ్లెండ్ చేసుకోబోతున్నాను. 400 ml బ్లెండ్ అవుతుంది అనమాట ఈ జ్యూసర్లో. చూపిస్తున్నాను కదా, ఇలా ఈజీ, వెయిట్ కూడా చాలా తక్కువ, మన హ్యాండ్లోనే పట్టుకొని బ్లెండ్ చేసేసుకోవచ్చు, మిక్సీ చేసుకోవచ్చు జ్యూస్ని. ఇప్పుడు ఈ ఫ్రూట్స్ అన్నిటిని నేను వేస్తున్నాను. క్యారెట్ కూడా వేసుకున్నాను కదా, ఎమ్మీగా ఉంటుందన్నమాట. హెల్త్కి కూడా చాలా మంచిది. ఈ సమ్మర్లో ఏదో ఒక ఫ్రూట్ జ్యూస్, వెజిటబుల్ జ్యూస్ తాగుతూ ఉండాలి. అండ్ ఇక్కడ నేను కొంచెం మిల్క్ యాడ్ చేసుకుంటున్నాను, కావాలంటే మీరు వాటర్ కూడా యాడ్ చేసుకోవచ్చు. ఒక హాఫ్ గ్లాస్ అంత మిల్క్ యాడ్ చేశాను. హనీ వేసుకుంటున్నాను. హనీ అవసరం ఉండదు, స్వీట్నెస్ కావాలనుకున్న వాళ్ళు వేసుకోవచ్చు అనమాట. అది ఇంకా మన హెల్త్ బట్టి వేసుకోవచ్చు. చక్కగా ఇప్పుడు నేను ఒక మిల్క్ షేక్ టైప్ ఫ్రూట్ జ్యూస్ చేసుకొని తాగబోతున్నాను. ఏం లేదు ఫ్రెండ్స్, ఈ బ్లేడ్ ఉంది కదా, ఈ బ్లేడ్ని ఇలా పెట్టేసేయాలి. పెట్టేసి రివర్స్ తిప్పి పట్టుకుంటే బటన్ని ప్రెస్ చేయాలి. ఇప్పుడు నేను చూపిస్తాను. మనకి 1-2 మినిట్స్లో మంచి చక్కటి జ్యూస్ రెడీ అయిపోతుంది. ఇది మనం బయటికి కూడా అవుటింగ్ తీసుకెళ్ళవచ్చు, కార్లో జర్నీ చేస్తూ తాగొచ్చు, అండ్ మనం ట్రైన్లో జర్నీ చేస్తున్నా తాగొచ్చు. ఇక్కడ చూడండి, బటన్ని 2 సార్లు ప్రెస్ చేసేస్తే జ్యూస్ అనేది మన చేతిలో ఉండగానే పట్టుకుని కూడా షేక్ చేసేసుకోవచ్చు, లేదంటే ప్లాట్ఫామ్ మీద పెట్టేసుకునైనా చేసుకోవచ్చు అనమాట. 1-2 మినిట్స్లో మనం చూస్తుండగానే చక్కటి మిల్క్ షేక్. మనం ఏం పెద్ద మిక్సీలు తీసి ఫ్రూట్ జ్యూసర్లు తీసి పట్టుకొని అవసరం లేదు. చిక్కటి జ్యూస్ నేను తయారు చేసుకున్నాను ఫ్రెండ్స్. ఇలా తీసి రివర్స్ చేసి ఇప్పుడు ఆ జార్లోనైనా తాగొచ్చు. మనం సపరేట్గా గ్లాస్లో పోసుకొని కూడా తాగనవసరం లేదు. జర్నీస్ చేసేటప్పుడు డైరెక్ట్గా అదే గ్లాస్ లాగైనా తాగొచ్చు. ఇప్పుడు నేను ఏంటంటే ఇంట్లోనే ఉన్నాను, మీకు చూపిస్తున్నాను కాబట్టి ఇలా గ్లాస్లో సర్వ్ చేసుకుంటున్నాను. లేకపోతే డైరెక్ట్గా దాంట్లోనే తాగేసి కడుక్కోవటం కూడా ఈజీ. ట్యాప్ కింద ఒక్కసారి పెట్టేస్తే ఈజీగా కడిగేసుకోవచ్చు. అండ్ చాలా షార్ప్ ఉన్నాయి బ్లేడ్స్, 6 ఉన్నాయన్నమాట షార్ప్గా.
ఈ అసలు 1 మినిట్లోనే జ్యూస్ అనేది రెడీ అయిపోతుంది అనమాట. ఈ సమ్మర్లో ఇలా ప్రోటీన్ షేక్స్, మిల్క్ షేక్స్ పిల్లలకి కూడా చక్కగా చేసి ఇవ్వచ్చు అనమాట. క్యారెట్ జ్యూస్, బీట్రూట్ జ్యూస్, ఇంకా ఏదైనా మనం చేసుకోవచ్చు అనమాట. నాకైతే చాలా చాలా నచ్చింది. తప్పకుండా ట్రై చేయండి. ఇప్పుడు నేను మా స్మైలీ దగ్గరికి వెళ్ళాలి, కాలేజ్కి వెళ్ళి స్మైలీని తీసుకొని రావాలి. ఇప్పుడు తీసుకొని వచ్చాను ఫ్రెండ్స్ కాలేజీ నుంచి స్మైలీని. ఎంత చెమటలు అంటే ఈ ఎండలకి అంత చెమటలు. జ్యూస్ తాగి వెళ్ళాను కానీ తాగినట్టే లేదు. దానికోసం నేను ఒక ఫ్యాన్ తెప్పించుకున్నాను ఫ్రెండ్స్. రియల్లీ చాలా చాలా బాగుందనమాట ఈ ఫ్యాన్ అనేది. గీక్ ఎయిరే ఫ్యాన్ ఇది. గీక్ వాళ్ళదే ఇది కూడా. ఈ ప్రోడక్ట్, ఈ 3rd ప్రోడక్ట్ నేను చూపిస్తున్నాను. చాలా బాగుందనమాట. ఇది ఏం లేదు, ఇలా ఛార్జింగ్ చేసుకొని, ఇది కూడా వైర్లెస్సే. ఇది మనం ఎక్కడికంటే అక్కడికి తీసుకెళ్ళొచ్చు. ఈ కింద పార్ట్కి ఛార్జ్ చేయొచ్చు, పైన రాడ్కి ఛార్జ్ చేయొచ్చు అనమాట. ఇలా పెట్టేసుకొని అటాచ్ చేసుకొని చక్కగా మన వరకు. కిచెన్లో నాకు ఏంటంటే మెయిన్ ప్రాబ్లం, కిచెన్లో ఈ చెన్నై ఇంట్లో వేడికి నేను వంటలు చేయాలంటే చాలా ఇబ్బందిగా ఉంది. మీరు వీడియోస్లో కూడా చూస్తే నేను ఎప్పుడు చెమట గురించి చెప్తానే ఉంటాను కదా. నాకు కిచెన్లోకి తప్పకుండా ఒక ఫ్యాన్ అవసరం అయింది, అందుకే ఇది తెప్పించాను. ఈ గీక్ ఫ్యాన్ అనమాట ఇది. గీక్ ఎయిరే 4 ఇంచ్ రీఛార్జబుల్ మినీ ఫ్యాన్ ఇది. దీని కాస్ట్ కూడా చెప్తాను, చూడండి ఒక్కసారి ఎలా పనిచేస్తుందో. 5 టైమ్స్ మనం మన రెగ్యులేటర్ని ఎలా తిప్పేసి ఫ్యాన్ స్పీడ్ పెంచుకుంటామో దీంట్లో కూడా స్పీడ్ పెంచుకోవచ్చు అనమాట. 5 టైమ్స్ పెంచుకుంటా ఉంటే స్పీడ్ అనేది ఎక్కువ అవుతూ ఉంటుంది. మీకు చూపిస్తున్నాను అనమాట నా హెయిర్ మీదనే ఎక్స్పెరిమెంట్ చేసి. హాయిగా ఉంది ఫ్రెండ్స్, చల్లగా వస్తుంది ఆ ఫ్యాన్లో నుంచి గాలి. ఆ బ్లూ కలర్ బటన్ని, అక్కడ బటన్ని, కింద బటన్ని ప్రెస్ చేసేస్తే ఈజీగా ఈ ఫ్యాన్ అనేది ఆన్ అయిపోతుంది. ఒక్కసారి ఛార్జింగ్ పెట్టుకున్నామంటే మనకి ఒక 3 to 4 అవర్స్ ఫ్యాన్ అనేది చక్కగా ఉందన్నమాట. 6 to 7 అవర్స్ కూడా వస్తుంది మనం లోలో పెట్టుకుంటే. ఇది గీక్ ఎయిరే అని చూపిస్తున్నాను మీకు నేను. చిన్న మినీ ఫ్యాన్ అనమాట. హ్యాపీగా మనము ఏదైనా ట్రావెలింగ్లో కూడా తీసుకెళ్ళిపోవచ్చు. ఇప్పుడు నేను చూపిస్తాను. ఇలా వచ్చింది ఫ్రెండ్స్. అటాచ్మెంట్స్ చేసుకోవాలన్నమాట, ఏమి లేదు. ఇలా ఫ్యాన్ వచ్చింది. మధ్యలో మనకి ఇది ఛార్జింగ్ పెట్టుకునే రాడ్ అండ్ స్టాండ్. దీనికి మనం ఫోన్ ఛార్జింగ్ కూడా చేసుకోవచ్చు. ఒకసారి ఛార్జింగ్ చేసుకొని మనం ట్రావెలింగ్లో ఫోన్కి కూడా ఛార్జింగ్ అటాచ్ చేసుకోవచ్చు అనమాట. 2 in 1గా వాడుకోవచ్చు. ఇటు ఫ్యాన్కి యూజ్ చేసుకోవచ్చు, లేదంటే మన ఫోన్కి కూడా ఛార్జింగ్ పెట్టుకోవచ్చు అనమాట. దీని కాస్ట్ మనకి ఈ రీఛార్జబుల్ మినీ ఫ్యాన్ కాస్ట్ వచ్చేసి 2299 ఉంది. బట్ ఇప్పుడు ఆఫర్లో 43% ఆఫర్ ఉంది ఫ్రెండ్స్. దీన్ని మనకి 1299కే వస్తుంది ఈ ఫ్యాన్ అనేది. 1299కి వస్తుంది అనమాట ఈ ఫ్యాను. దీనికి ఇలా మనకి వైర్ ఇచ్చారు. మనకి జ్యూసర్కి కూడా వైర్ వచ్చింది, బ్రెడ్ అండ్ దానికి. దీనికి కూడా ఇలా వైర్ వచ్చింది. మనము ఫోన్ ఛార్జర్కే పెట్టేసుకొని హ్యాపీగా ఛార్జ్ చేసుకోవచ్చు. ఇక్కడ బ్లూ కలర్ బటన్ వస్తుంది కదా, లైట్ వచ్చిందంటే మనకి ఫ్యాన్ ఆన్ అయినట్టు అనమాట. స్పీడ్ పెంచుకోవచ్చు అలా బటన్స్ని ప్రెస్ చేస్తూ. మళ్ళీ దాన్ని డబుల్ క్లిక్ చేస్తే మనకి ఫ్యాన్ అనేది ఆగిపోతుంది. నేనైతే ఈ ఫ్యాన్ తోటి ఆడుకుంటూ ఉన్నాను, చూపిస్తా ఉన్నాను. ఈ 3 ప్రోడక్ట్స్ నేను రీసెంట్గా తెప్పించాను ఫ్రెండ్స్. నేను యూజ్ చేసి నాకు నచ్చిన తర్వాత మీకు వీటి రివ్యూస్, డెమోస్ చూపించాను అనమాట. వీటి లింక్స్ అన్ని, ఈ 3 ప్రోడక్ట్స్ లింక్స్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, మీరు కావాలంటే చెక్ చేసుకోండి. వీటి నేమ్స్తో పాటు వీటి డిస్కౌంట్స్ అన్నీ మీకు అవైలబిలిటీలో ఉన్నాయి. ఇది అమెజాన్లో అవైలబిలిటీలో ఉన్నాయి. కొన్ని కింద లింక్స్ ఇచ్చాను, వాటిలో కూడా అవైలబిలిటీలో ఉన్నాయి. మీరు వెళ్ళి ఒకసారి చెక్ చేసుకొని మీకు నచ్చితే కనుక ఈ ప్రోడక్ట్స్ని తెప్పించుకొని ట్రై చేసి హ్యాపీగా మీరు కూడా ఈ సమ్మర్లో ఎంజాయ్ చేయాలని నేను కూడా కోరుకుంటున్నాను అనమాట. ఎలా ఉంది ఫ్రెండ్స్ ఈరోజు చేసినటువంటి వీడియో? మీకు నచ్చితే కనుక ఒక లైక్ ఇవ్వండి. అండ్ ఈ ప్రోడక్ట్స్ అన్నీ నేను ఓన్గా తెప్పించుకున్న ప్రోడక్ట్స్ మంచిగా ఉన్నాయి. యూస్ చేసి నేను కొన్ని రోజులు యూస్ చేశాకే మీకు రివ్యూ కూడా, డెమో కూడా చేశాను అనమాట. వెంటనే చేసినా మళ్ళీ నేను అబద్ధం చెప్పినట్టు అవుతుంది కాబట్టి హాయిగా నేను ఎంజాయ్ చేస్తున్నాను అనమాట. నాకు ఎంత ఈజీ అయిపోయిందంటే ఇల్లు ఉడవటం అండ్ ఎండ నుంచి వచ్చినప్పుడు కిచెన్లో వర్క్ చేసుకోవటం. చల్లగా ఉందన్నమాట. ఇప్పుడు కిచెన్లో ఫ్యాన్ పెట్టుకొని వర్క్ చేసుకుంటా ఉన్నాను. అండ్ జ్యూసర్, బ్లెండర్ కూడా హ్యాపీగా ఈ సమ్మర్లో రోజుకో రకం, ఒకరోజు క్యారెట్ జ్యూస్, ఒకరోజు బీట్రూట్ జ్యూస్, ఒకరోజు యాపిల్ జ్యూస్, అలా ప్రోటీన్ మిల్క్ షేక్స్ ఏమైనా చేసుకోవచ్చు అనమాట. ఓకేనా? మీకు నచ్చితే కనుక మీరు కూడా ఒకసారి ట్రై చేయండి. నెక్స్ట్ వీడియోలో సరికొత్త ఐడియా వీడియోతో మీ ముందుకు వస్తుంది మీ ట్రెండీ నిల్మ. ఇంకా ఏమైనా డౌట్స్ ఉంటే కనుక కింద కామెంట్ సెక్షన్లో కూడా అడగవచ్చు. బాయ్ బాయ్.